हेलो फ्रेंड्स अंदर एला ने बहुना टापिक पापक वॉब्लम एंडक ने एमेम यूज षेर चेसको अंदर की काकना सर को मंदना सर यूज अला वीडियो चेस्ट चाल मंद पिटे पुटाने कोई कांप्लीकेशन एदरू उ सो अला रिमूव चेसुकोवालने उपयोगस्ते सरिपोतुंदन्नमाट सो अलागे नेनु कूडा पाप पुट्टिनप्पुडु नेनैते सफर अय्यानु चाला सफर अय्यानु स्टार्टिंग एंटंटे बेबी पुट्टंगाने 10 डेस वरकु बाने उंदि 11 डेस कि स्नानम अदि चेपिंचेसिन तर्वात एमैंदंटे बेबी कि स्किन रैसेस अनेवि वच्चेसायि अंटे रेड कलर लो वस्तायि कदा सो अदि वैट स्किन मीद रेड रैशेस फेस अंत फस्ट वे फस्ट डाक्टर कंसल्टा कंसल्टे वाले नार्मल बेबी के अम कल्दी अमी चपले इंकोक सिक्स और सेवन डेस अंत वन वीक तरह मल्ल वेलते हेवी अना सर मरी एला सर अंत अब मामूल आइंटमेंट अने वेरे हास्पिटल कंसल्टे पौडर इच्छर असल पौडर यूज चेयकू नैक्स्ट वाल आइंटमेंट पर्फेक्ट अब्जर्व अनेचर अभी पर्फेक्ट सो रूते इंका दब ते बेबी की इंका आ रैशेस अने इंका हेवी अन्ट इकड रैशेस मोतम बॉडी अंत आई सो अंत प्रॉब्लम अन्ट सो अंदकनी नैक्स्ट वेरे लोटस हास्पिटल की वेलामन अकड़ डॉक्टर मुरली संतोष चला ग्रेट डॉक्टर गोल्ड मेडलिस्ट डॉक्टर अन्ट बाबू को चूपचा सो अतारे फस्ट वेट अतन सोफिड्यू अने ऑइंटमेंट इच्छर नैक्स्ट इंकोटे पाउडर्स अभी अवाइडम ओनली क्रीम अंत लोशन ओनली लोशन यूज अंड आई कोकोनट आई यूज बट कोकोनट आई यूज मल्ले अट्ला वन वीक तरह मल्ल कंसल्टर का माला अला अब मल्ल वेलते सर अच्छा आई यूज सोप यूज जस्ट लिक्विड रासिस्तान अभी यूज चपारन सो अब ना सर चपन फा इंका अतन चपेन तरह इंक 10 डेस की अला पाप की तग्गी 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 वचिंदन इपड़ पर्फेक्ट उ सो मा बेबी को प्रॉब्लम अदी चाल मंद बेबी की कोई स्किन टोन अने चाल मंद वेरे वेरे उ केबी को सॉफ्ट स्किन अंटर कदा अंत सेंसिटिव कदा सो आधा अन्ट अंदी फर्स्ट बेबी के अच्छे हिमालय प्रोडक्ट यूज इधी मंचदे जॉनसन बेबी मंचदे कंप्लेंट्स उन्नाई बट इधी मंचदे कंपनी बाबू की सूटी पाप के अच्छे सूट आवे सो इत यूज वाल बेबी के अच्छे स्किन रैशेस अने वाई सो अंदकनी ने इंका इदा आफ्सान इदा आपेशन मैं सो फाइनली डॉक्टर नाक रासिचिंदे लिक्विड पाराफिन लिक्विड पाराफिन इधी जस्ट आई टाइप ग्रीजी टाइप इधे डेली 3 टाइम्स अप्लाई ने ओनली 2 टाइम्स अप्लाई मॉर्निंग एंड इवनिंग स्नाना मुझे अरगंट रास्ता दी सो इध रासन तरह बेबी की ड्रैनेस अनेतन मन बॉडी अटे मन मन वेरे पिल वेरे सारी स्किन ड्रैनेस कदा सो ना बेबी को अलागे ड्रैनेस स्किन सो अंकनी इधज बेबी के अच्छे फुल तग्पिंदी सो इदे मैं पर्फेक्ट अस्टे सोफिड्यू सोफिड्यू एंटे लोशन अन्ट इध डेली 2 टाइम्स आफ्टर बाथ स्नान तरह इधम सो इत अस्ते स्किन अने चाला मॉइश्चराइजिंग चाला बहुत बेबी के बा शूट कलर तन पुट्टिनप्पुडु चाला प्यूर वाइट पुट्टिंदि सो आ 1 मंथ तरह कोई ब्लाक रैशेस अभी रावडं वल्ल इंका मामूलुगा जनरल गा पिल्ललु 1 or 2 मंथ्स वरकु ब्लाक अयिपोतारंट अदि नार्मल एनंट सो 3 मंथ्स तर्वात इंक मल्ली बेबी कलर लो वच्चेसिंदन्नमाट अंटे स्किन टोन मोत्तं वैट गा इंक वच्चेसिंदन्नमाट सो इदैते चाला बागुंदी प्रोडक्ट अयिते मात्रं
మీరు ఏది వాడాలనుకున్నా సరే డాక్టర్ ని కన్సల్ట్ చేసి వాడడమే చాలా మంచిది. వీళ్ళు చెప్పారు వాళ్ళు చెప్పారు అని మాత్రం ఎప్పుడు వాడకండి. చాలా మంది అందరూ చెప్తారు కానీ అందరు బేబీ స్కిన్ టోన్ అనేది ఒకేలా అయితే ఉండదు. ఓకేనండి. సో నెక్స్ట్ వచ్చేసి నేను పాపకి ఒక బొట్టు పెట్టాలన్నా సరే ఒక కాటిక పెట్టాలన్నా సరే చాలా భయపడిపోయానండి. సో నేనేం చేశానంటే ఈ లోటస్ కంపెనీది, లోటస్ ఆల్రెడీ మనం కూడా యూజ్ చేస్తూ ఉంటాం కదా, సో దీన్నే నేను కాటికగా పెడతాను పాపకి. అండ్ చిన్న స్మాల్ ఇలా ఇలా పెడతాను అంతే బొట్టు. బొట్టు అయితే మాత్రం ఎక్కువ పెట్టను. చాలా మంది అంటారు దిష్టి తగులుతుంది కదా పెట్టు పెట్టు అని, కానీ తనకి స్కిన్ అలర్జీ ఉన్నప్పుడు నేను అలాంటివి యూజ్ చేయకూడదని అనుకున్నాను. డాక్టర్స్ కూడా సజెషన్ చేశారు, డాక్టర్ ఏది సజెస్ట్ చేస్తే మనం కూడా అదే ఫాలో అవ్వాలి. సో అందుకనే నేను కూడా అలానే ఫాలో అవుతున్నాను. సో నేనైతే పాపకి కాటిక అయితే లోటస్ పెడతాను అనమాట. సో ఇది మనం కూడా యూజ్ చేస్తాం అండ్ పిల్లలకు కూడా పెట్టచ్చు, నో ప్రాబ్లం అండి. నెక్స్ట్ ఇదేంటంటే మామూలు కాటిక పెడితే పిల్లలకి కళ్ళు అనేవి మండిపోయి వాటర్ అనేది వచ్చేస్తుంది. ఇదైతే అస్సలు మండదండి, చాలా మంచిది కాటిక. ఎందుకంటే నేను యూజ్ చేస్తాను కాబట్టి నాకు తెలుస్తుంది అనమాట. ఇందులో హిమాలయ కూడా ఉంటుంది. సో హిమాలయ అయితే నేను అవాయిడ్ చేస్తాను, పాపకి అయితే రాయలేదు. ఇదైతే లోటస్ కంపెనీ. పౌడర్ వచ్చేసి నేను జస్ట్ అంటే ఎండాకాలంలో, పాప 2 నెలల పుట్టింది, సో సమ్మర్ టైంలోని అంటే ఇదంతా కూడా మెడంతా కూడా చెమట కురుపులు అనేవి వచ్చేస్తూ ఉంటాయి కదా, సో అందుకని చెప్పి జస్ట్ ఇక్కడ నుంచి ఇక్కడ వరకు అండ్ బ్యాక్ ఓన్లీ మెడ వరకే, మెడ అండ్ డైపర్ దగ్గర ఓన్లీ ఈ హిమాలయ బేబీ పౌడర్ అనేది నేను యూజ్ చేస్తాను. ఎందుకంటే ఓన్లీ చెమట కురుపుల కోసం మాత్రమే. ఈ పౌడర్స్ అనేవి బేబీకి అసలు హెవీగా రాయకూడదు, పౌడరే అసలు యూజ్ చేయకూడదు. బేబీ బ్లాక్నెస్ వచ్చేస్తుంది ప్లస్ ఇచ్చి వస్తుంది, సో అలాంటప్పుడు యూజ్ చేయకూడదు. ఓకేనా. అండ్ పాపకి వెట్ వైప్స్ నేను అపోలో కంపెనీ వాడతాను. ఇదైతే వెరీ చీప్, చాలా మంచి రేట్గా వస్తుంది. 3 తీసుకుంటే 100 రూపీస్ కి అయితే వస్తుంది. చూడండి చాలా పేరు ఒకసారి చూసుకోండి, ఇది మీకేమైనా కావాలనుకుంటే అపోలోకి వెళ్ళి తీసుకోండి. 3 ప్యాకెట్సే, 30 ఉంటాయి ఒక దాంట్లో వెట్ వైప్స్. సో దీంతో అయితే మనం బేబీ మోషన్ వెళ్ళినా సరే మనం క్లీన్ చేసేసుకోవచ్చు అనమాట, ఈజీగా ఉంటుంది. అండ్ ఇది మనకు కూడా యూజ్ అవుతుంది, మన ఫేస్ కి చెమట అది పడుతూ ఉంటుంది కదా, సో ఈ ట్యాన్ అనేది రిమూవ్ చేసుకోవడానికి మనం ఇదైతే యూజ్ చేసుకోవచ్చు. సో నేనైతే మా బేబీకి ఇదే యూజ్ చేస్తానమాట. చిన్న చిన్న సాక్స్ చలికాలంలో అని చెప్పి కొన్నా, అంటే స్టార్టింగ్ లో బేబీస్ కి ఏంటంటే నెయిల్స్ గీరేస్తాయి కదా, సో నెయిల్స్ కి అండ్ కాళ్ళకి కూడా నేను ఈ సాక్స్ అనేవి తీసుకున్నాను అనమాట. ఇవి వచ్చేసి నేను ఈ క్లాత్ చాలా బాగుంటదండి, ఒకసారి చూడండి ఎంత ఫ్లెక్సిబుల్ గా ఉంటుంది, ఎంత సాఫ్ట్ గా ఉంటుంది, ప్యూర్ కాటన్. ఇది నేనైతే ఫస్ట్ క్రై యాప్ లో తీసుకున్నాను. అందులో అసలు నిజంగా ఏ యాప్ లో ఎలా ఇస్తారో తెలియదు గాని, అసలు ఫస్ట్ క్రై యాప్ లో మాత్రం ఎనీ టైమ్ 50% 60% భలే ఆఫర్ ఉంటుంది. పిల్లలకి అయితే మాత్రం సూపర్ గా ఉంటుంది అండి ఆఫర్. మీరు ఎవరైనా సరే ట్రై చేయలేనట్లయితే ఒకసారి ట్రై చేయండి. మా బాబుకి కూడా నేను అదే యూజ్ చేస్తాను, ఫస్ట్ క్రైయే. 5 ఇయర్స్ అవుతుంది, 5 ఇయర్స్ నుంచి నేను ఆ ఫస్ట్ క్రైనే యూజ్ చేస్తున్నాను. ఈ డైపర్స్ అవి బట్టలు అవి కొనడానికి క్వాలిటీ మాత్రం ఎక్సలెంట్ అండి, ఏది కొన్నా సరే ఇంక్లూడింగ్ వాడి బొమ్మలతో సహా కూడా నేను ఫస్ట్ క్రైలోనే ఆర్డర్ చేస్తాను. సో నెక్స్ట్ ఏంటంటే మా పాపకి డైపర్స్ అందులోనే బుక్ చేస్తాను. చాలా పెద్దది, ఇదేంటంటే ప్రజెంట్ స్మాల్ సైజ్ కదా, సో పెద్ద బాక్స్ నేను ఏకంగా చేసేసాను. ఇందులో వచ్చేసి 84 ఉంటాయి, స్మాల్ తీసుకున్నాను. ఇది వచ్చేసి మనకి 1100 and 1200 అనుకోండి, 1299 అంటే 1300 ఐటమ్ మనకి ఎంతకి 650 అలా వస్తుంది అనమాట. ట్యాక్సెస్ అవన్నీ ఇంక్లూడ్ అయ్యి ఒక 730 రూపీస్ అలా పడుతుంది. బయట ఎక్కడ కూడా 50% ఆఫర్ అనేది ఎవరండి, నిజంగా డీమార్ట్ కి వెళ్ళినా సరే మనకి అంత ఆఫర్ అయితే ఎవరు ఏదో స్టాక్ ఎక్స్పైర్ అయినంత వరకు కూడా అసలు అలాంటి ఆఫర్ అనేది ఎవరు. సో ఇదైతే మాత్రం చాలా యూస్ఫుల్ వీడియో చెప్తున్నాను, ఎందుకంటే మీరు ఉపయోగించుకుంటారని కేవలం మీకోసమే నేను చెప్తున్నాను. చివరి వరకు చూడండి, మీకైతే చాలా బెనిఫిట్ ఉంటుంది న్యూ మామీస్ కి. ఓకేనా. సో
ఇలాంటి డైపర్స్ నేను ఏకంగా ఒక బాక్స్ తెచ్చేసాను ఎందుకంటే ఆఫర్స్ ఇస్తారు ప్లస్ ఎనీ టైం బేబీస్ కి అలా వడుతూ ఉంటాం కదా బయటకు వెళ్ళేటప్పుడు నైట్ టైం అలా వేస్తూ ఉంటాం కదా సో అందుకనే నేను ఏకంగా ఈ పెద్ద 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 బాక్స్ ఏకంగా బుక్ చేసేసాను చూడండి ఎంత పెద్ద బాక్స్ చాలా పెద్ద బాక్స్ బుక్ చేసేసాను కత్తిరి ఇందులో పెట్టేసాను నేను ఈ రోజు అసలు మూడు రోజుల నుంచి ఎదుగుతున్నా నా కత్తిరి ఎందులో పెట్టానో కూడా నాకు తెలియదు సో ఇలాగే నేను ఇంత మూడు కూడా బుక్ చేసుకొని పెట్టేసుకున్నాను నాకైతే ఎంతకు వచ్చిందంటే అది అట్లా 17 or 16 2000 చిల్లర పడింది కానీ చాలా మంచి బెనిఫిట్ అండి ఫస్ట్ క్రైలో ఎక్సలెంట్ ఆఫర్స్ బట్టలు కూడా ఎంత బాగుంటాయి తెలుసా అండి అసలు మీకు మీరు ఎప్పుడైనా సరే డౌన్లోడ్ చేసుకోండి నేను ఇది ప్రమోషన్ కోసం చెప్పట్లేదు నేను నాకు ఎవరు ప్రమోట్ చేయమని చెప్పలేదు నేనైతే ఈ వీడియో ఎందుకు తీస్తున్నానంటే మీకు యూజ్ అవుతుందని తీస్తున్నాను సో నెక్స్ట్ ఏంటంటే బయటకు వెళ్ళేటప్పుడు పిల్లల్ని ఎక్కువగా ఎత్తుకోవాలంటే చాలా కష్టపడాలి కదా సో అందుకనే నేను మా పాప కోసం ఇదైతే తీసుకున్నాను ఇదేంటంటే బ్యాగ్ ఇందులో కూర్చోబెట్టుకొని బేబీని తీసుకొని వెళ్తాం కదా ఎందుకంటే బయటకు వెళ్ళేటప్పుడు మా ఆయన అసలు బేబీస్ని ఎత్తుకోవడం అంటే చిన్నపిల్ల అటు ఇటు బొర్రెలా ఇలా వంగిపోతుంది కదా సో అందుకని ఎత్తుకోవడం అనమాట సో నేనే ఎత్తుకోవాలి కాబట్టి సో ఇలాంటి బ్యాగ్ ఒకటి బుక్ చేసుకున్నాను అనమాట ఇది వచ్చేసి మనకు ఆఫర్ లో ఇది 1050 or 1100 బట్ నాకైతే 550 వచ్చేసింది చూసుకోండి ఇది ఇది కూడా ఫస్ట్ క్రై లోనే నేను చేసా బుక్ చేసా సో దీన్ని ఎలా యూజ్ చేయాలంటే ఇందులో బేబీని ఇలా కూర్చోబెట్టాలి కూర్చోబెట్టేసి ఈ క్లిప్స్ అనేవి ఇందులో తగిలించాలి ఇగో ఇదొక క్లిప్ ఇదొక క్లిప్ సో ఈ విధంగా క్లిప్ రెడీ అయిపోయింది సో ఈ విధంగా ఇందులో బేబీని కూర్చోబెట్టేస్తే మనం ఈ బ్యాగ్ ని ఇలా తగిలించేసుకోవచ్చు ఫ్రంట్ కి సో బేబీ ఫేస్ అనేది ఇలా వస్తుంది బేబీ హ్యాండ్స్ ఇక్కడికి వస్తాయి బేబీ లెగ్స్ ఇక్కడికి వస్తాయి సో బాగుంది కదా ఇది ఇలా నాకైతే నచ్చింది చాలా బాగా బేబీని హగ్ చేసుకున్నట్టుగా ఉంది సో ఈ విధంగా నేనైతే మా పాప కోసం ఇవన్నీ తీసుకున్నాను బట్టలు కూడా నేను అయితే తిరుపూర్ లో తీసుకుంటా అక్కడ కూడా మంచి మంచి ఆఫర్స్ ఉంటే క్వాలిటీ ఉంటది కాటన్ నేను ఎక్కువగా యూజ్ చేస్తూ ఉంటాను పిల్లలకి ఎందుకంటే పిల్లల బాడీ సెన్సిటివ్ కదా అందుకని సాలిడ్ గా ఉండాలని చెప్పి నేను అలాగే చేస్తాను సో ఇంకా ఏంటంటే ఎప్పటికప్పుడే సర్ది పెట్టేసుకుంటాను ఎందుకంటే ఇప్పుడు ఒక పని ఆపేసాం అనుకోండి తర్వాతకి మనకు ఆ పని హెవీలా అనిపించవచ్చు సో ఏ పని కూడా బద్దకించకూడదు వెంటనే ఫినిష్ చేసేయాలి సో ఈ విధంగా నేనైతే మా పాప కోసం ఈ ప్రొడక్ట్స్ అన్ని కూడా యూజ్ చేస్తున్నాను ఇంకా సోప్ వచ్చేసి ఏంటంటే డెర్మా డ్యూ ఇప్పుడు క్రీము సాఫీ డ్యూ కదా సో సోప్ ఏమో డెర్మా డ్యూ అనమాట సో అదైతే యూజ్ చేస్తున్నాను సో ఇప్పుడైతే పాప బాగుంది ఇంకా పాపకి ఇప్పుడు 5th month 20 వస్తే 6th month వస్తుంది ఇంకా రాలేదు సో 6th month వస్తే నేను తనకి సెర్లాక్ అది తినిపిద్దాం అని అనుకుంటున్నాను సెర్లాక్ అది మంచిదా కాదా తెలీదు సో వేవి పెడతాను ర్యాషెస్ ఏమి రాకపోతే అది యూజ్ చేస్తాను లేదు అనుకుంటే యూజ్ చేయను ఇంట్లోనే ఉగ్గ అనేది తయారు చేస్తాను సో ఆ ఉగ్గ అనేది ఎలా ప్రిపేర్ చేయాలనేది నేను నెక్స్ట్ వీడియోలో మీకు చెప్తాను ఓకేనా సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే కంపల్సరీ లైక్ చేయండి నచ్చితే లైక్ చేయండి లేదంటే లేదు అది మీ ఇష్టం మీరు లైక్ చేయడం వల్ల నాకు నా వీడియో ఏంటంటే అది ఇది చాలా యూస్ఫుల్ వీడియో కాబట్టి చాలా మంది చూడగలుగుతారు నా వీడియో వేరే వాళ్ళ దగ్గరికి వెళ్ళబోతుంది అనమాట సో మీ లైక్ మీ ఒక్క లైక్ వల్ల ఏం పోతుందండి జస్ట్ క్లిక్ అంతే కదండి ఓకేనా థ్యాంక్ యూ సో మచ్ అండి నా మీరు చాలా ఓపిక్ గా నా వీడియో చూసినందుకు థ్యాంక్ యూ సో మచ్ ఓకే బై బై